বিহুত নাচিবা জানু? নাচিমা কইলা। ও, নাচি দিয়া, নাচি দিয়া অকমান। ও, মানে ভিডিও আর ভিডিও, খালি ভিডিও, বুঝছো নি? হো, দেখো, কিতা মানে নাচিতরা, মানে মজা লাগে, মানে ওতালে কইলা, মানে আপনাইন্তরে দেখাইলে, মানে গাঁওর যে একটা পরিবেশ যেন, বুঝছো না নি? গাঁওর যেটা পরিবেশ, ও দেখো মানে কিলা নাচিতরা, আর খুব মজা লাগে ইতা নাচ দেখলে। আমি তো আইজকু মানে গলিয়ে অলিয়ে গলিয়ে খালি যাইয়ার, বুঝছো না নি? কিন্তু অলি গলিত কিতা অর না অর, সারা তুলিয়া ধরিয়া আপনাইন্তরে দেখাইবার লাগি চেষ্টা করিয়ার। আর তারার লগে মাতিমু, বুঝছো না নি? তারা কিলা লাগের বা কিলা মানে এনজয় কররা। মানে দেখো না, দেখো, দেখো, দেখলে তো মানে মনর একটা ফুর্তি তো এগু বেলেগ না নি। ওটার লাগি মানে আমি আপনাইন্তরে দেখাইয়ার। ও দেখো, তারা মানে নাচিতরা, বুঝছো না, তারা গান লাগাইছইন, গান লাগাই নাচিতরা, খুব মজা লাগের দেখাত। আর তো মানে দেখিয়া পুরা জারে নামার জানে করে আমি গিয়া তারার লগে ড্যান্স দেখাত লাগি দিতাম, বুঝছো নি? কিতার লাগি মানে ড্যান্স দেখার বাদেও মানে অটোমেটিক একটা শরীলো তো আর হিট আয়, কারণ মানে hit, hit, hit আর সুপার টুপার হিট, বুঝছো না? আমি নিজে দেখিয়া মানে বাদে ওলা নাচা নাচিছি, কিতা কইতাম মানে, কিন্তু মানু আছলা না আমার নাচ দেখাইবার লাগি। মানে কিন্তু আমি ইনো যাওয়ার পরে মানে কিতা কইতাম, ওলা এনজয় করছি। আর আমি ভাবছি মানে আমার রাইজ, আমার দর্শক, আমার আব্বামরে মানে দেখাইবার লাগি। আর এখন বর্তমানে নাচ শেষ অই যিবো, তারার লগে মাতার লাগি চেষ্টা করমু, তারা কিতা কইন দেখি। আর চলো দেখি, দেখি। এতিয়া মই বাইদেউহঁতৰ যি ৰিহাৰ্চেল কৰিলে বাইদেউ, মোৰ এনেকুৱা অনুভৱ হৈ আছে যেন ইয়াত বিহু হ'ব বুলি। বিহুত হয়তো বাইদেউহঁতে নাচিব। এতিয়া বাইদেউহঁতে ইয়াত নাচি কেনেকুৱা লাগি আছে? বিহুত নাচি বাইদেউহঁতৰ কেনেকুৱা লাগে? বাইদেউ অকণমান ক'ব নেকি? আমাৰ নাচাটো এতিয়া ভালেই লাগিছে। এতিয়া ঠিকে আছে। বাকী মানুহলৈ এতিয়া কি হয় এতিয়া? নাই, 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 সেইটো কোৱা নাই মই। এতিয়া আপুনি বিহু আছে নেকি? বিহু আছে নেকি এতিয়া? বিহু। অ। দিন যোৱা ক'বা না? অ। কেতিয়া, কেতিয়া? বহাগৰ দিন যোৱা। বহাগৰ দিন যোৱা। বহাগৰ দিন যোৱা এইটো কেতিয়া? দেওবাৰে। দেওবাৰে। এতিয়া আপুনি নাচিব জানো তাত? নাচিম আকৌ। নাচিবা? অ। এতিয়া আপোনালোকে যি তিনিজনী বাইদেউ, আপোনালোকে যে নাচি আছে, এতিয়া তিনিজনেই নাচিবনে আৰু বেলেগ মানুহ আছে? আছে আকৌ। একেলগত নাচিবা? অ। ছয়জনী আছে। আপোনাৰ নামটো কি? গধূলি ডেকা ৰজা। অ, ধন্যবাদ। আপোনাৰ নামটো কি? ৰাজশ্ৰী ডেকা ৰজা। আচ্ছা, এতিয়া আপুনি কি সৰুৰে পৰা নাচি আছে নেকি? অ, সৰুৰ পৰাই নাচো। মানে নাচিবা কি ভাল পায়? ভাল পাওঁ। এতিয়া বিহুত নাচিবা? নাচিম। অ, ঠিক আছে, ধন্যবাদ আপোনালোকে ইমানখিনি আমাৰ ৰাইজক আমোদ দিয়াৰ কাৰণে। মোৰো ভাল লাগিছে, ৰাইজৰো আশা কৰোঁ ভাল লাগিব। অ। আৰু আপুনি, আপোনাৰ নামটো কি? অনিতা ডেকা ৰজা। ভাল লাগে নাচি বাগি? নাচি বাগি ভাল লাগে। অ, মানে সকলো মানে আমি বিহু মানে ভালেই পাওঁ আৰু। অ, মানে আমাৰ মানে অসমৰ উৎসৱটো বিহুৱেই। বিহুৱেই। বিহুৱেই, মানে বিহুত মানে বিহু মানে বোলে ফুল ফুলে, কুলিয়ে মাতে, বহাগত। ইমানেই চাওক আইতা আহিছে। আইতা, কি খবৰ? ভালেই। ভালে আছা? অ। বিহুত নাচিবা জানো? নাচিমা কইলা। অ, নাচি দিয়া, নাচি দিয়া অকণমান। অ, চোৱা, বিহু মানে আইতা হওক অথবা বাইদেউ হওক, গাভৰু ছোৱালী হওক, মহাজনী হওক, বিহু মানে মনৰ এটা উৎসৱ, মানে আমাৰ অসমৰ মানে জাতীয় উৎসৱটো হ'ল বিহু। আৰু বিহু শুনাৰ লগে লগে মানে মনত ইমান ফূৰ্তি জাগে, মানে কি ক'ম। আৰু বাইদেউহঁতৰ লগত মিলি বহুত ভাল লাগিছে আৰু আশা কৰোঁ আপোনালোকৰো ভাল লাগিব। আশা করি সারার ভিডিও কি ভালা লাগবো, বুঝছো না নি? আর মই এনজয় করছি, আর আপনারা তো আশা করি এনজয় করছেন, বুঝছো না নি? খুব ভালা লাগছে। আর সারার ভিডিও খুব ভালা লাগবো, বুঝছো না নি? আর ফেসবুকে থাকলে ফলো করিও, ইউটিউবে থাকলে সাবস্ক্রাইব করিও, বেশ বেশ করি শেয়ার করিও। আসসালামু আলাইকুম, জয় আই অসম।